오늘 우리에게 주시는 하나님의 말씀입니다. 오늘 우리에게 주시는 하나님의 말씀은 요한복음 21장 1절에서 14절까지입니다. 신약 185면에 있습니다. 요한복음 21장 1절에서 14절까지를 한 절씩 교독하겠습니다. 그 후에 예수께서 디베라 호수에서 또 제자들에게 자기를 나타내셨으니 나타내신 일은 이러하니라. 시몬 베드로가 나는 물고기 잡으러 가노라 하니 그들이 우리도 함께 가겠다 하고 나가서 배에 올랐으나 그날 밤에 아무것도 잡지 못하였더니 또 예수께서 이르시되 얘들아 너희에게 고기가 있느냐 대답하되 없나이다. 예수께서 사랑하시는 그 제자가 베드로에게 이르되 주님이시라 하니 시몬 베드로가 벗고 있다가 주님이라 하는 말을 듣고 겉옷을 두른 후에 바다로 뛰어내리더라. 육지에 올라보니 숯불이 있는데 그 위에 생선이 놓였고 떡도 있더라. 시몬 베드로가 올라가서 그물을 육지에 끌어올리니 가득히 찬 큰 물고기가 153마리라 이같이 많으나 그물이 찢어지지 아니하였더라. 예수께서 가셔서 떡을 가져다가 그들에게 주시고 생선도 그와 같이 하시니라. 이것은 예수께서 죽은 자 가운데서 살아나신 후에 세 번째로 제자들에게 나타나신 것이라. 아멘. 오늘 저는 요한복음 21장의 내용을 가지고 모닥불의 추억이라는 제목으로 함께 은혜를 나누고자 합니다. 여러분들께 말씀을 전하기에 앞서 한번 질문을 드리고 시작하고자 합니다. 여러분 이 세상에 사시면서 지금 살고 계시면서 무엇이 가장 무섭고 두렵습니까? 무엇이 나는 이것이 참 무섭다, 두렵다 하는 것들이 하나씩 있습니다. 어떤 사람은 벌레, 벌레가 지나가면 딱 소리를 질러요. 그 소리 지르는 모습을 보고 제가 더 놀래요. 또 어떤 분들은 돈이 무섭다고도 합니다. 어떤 사람들은 또 사람이 무섭다라고도 하고 어떤 분들은 들어있는 병 때문에 무섭습니다 하기도 합니다. 오늘 저는 이 세상에서 제일 무서운 것이 바로 요요입니다. 요요 현상이라고요. 이게 제일 무서워요. 왜 그러냐니까 제가 다대포에서 사역할 때 몸무게가 96kg, 거의 100kg 가까이 갈 뻔했습니다. 그래서 허리도 옥신거리고 무릎도 시큰해서 다이어트를 2번이나 했어요. 한 78kg까지 뺐습니다. 제가 악착같거든요. 아예 주일도 밥을 안 먹어요. 그 정도로 쫙 뺐는데 먹는 것을 너무나도 좋아해가지고 어느새 다시 몸무게로 원래대로 돌아갑니다. 요즘에 분들이 저보고 말합니다. 목사님, 쪘네요. 부었네요. 배도 이렇게 나오고. 이렇게 쏙 빠지니까 얼마나 좋은지 몸이 막 날아갈 것 같은데 다시 하나 찌기 시작하니까 체중계에 올라가는 것이 너무나도 무섭고 안 올라가게 되더라고요. 그래서 다시 한 번 더 뺐는데 그때는 76kg까지 뺐어요. 설교하다가 사람들이 우리 교회 새로 오신 목사님인가? 그랬답니다. 또 제게 이야기해 주더라고요. 그 정도로 뺐는데 요즘 제가
요요가 돼가지고 다시 원래대로 돌아가는 거예요. 어유, 이제 할 때가 됐습니다. 예, 제가 얼마나 무시무시하게 다이어트 하는지를 한번 보셔야 될 텐데, 이제 나이가 들어가지고 하려고 하니까 또 이래 수요 설교하고 내려가면 얼마나 허기진지 모릅니다. 그러면 유혹에 빠진 거예요. 그러면 빵이 보이면 덥석해서 먹어버리면 먹고 나서 후회하는 겁니다. 아, 왜 그랬을까? 왜 그랬을까? 그래서 저는 요요 현상이 제일 무섭습니다. 원래대로 돌아가는 거예요. 죽음을 이기시고 부활하신 예수님께서 40일 동안 제자들에게 한 사람 한 사람 만나주고, 또 많은 사람들이 있는 가운데서도 나타나시고, 또 여러 사람들을 만나셨습니다. 그리고 오늘 본문 끝절 14절에 보니 세 번째 제자들을 만나신 사건을 오늘 1절부터 14절까지 기록해 놓고 있습니다. 절망의 순간에서 소망으로 가슴 벅찬 부활의 주님을 만났습니다. 그럼에도 베드로는 다시 고향으로 돌아갑니다. 원래 예수님께서 자신에게 나타나셔서 내가 너를 사람 낚는 어부가 되게 하리라 하며 베드로가 알게끔, 원래 물고기를 잡는 어부였지만 이제 너는 사람 낚는 어부가 될 것이다 하고 마태복음 4장 19절에 말씀해 주셨는데, 다시 그는 살기 위해 다시 그의 생업을 어부로 돌아갔던 사람이 베드로, 오늘 베드로의 이야기입니다. 왜 베드로가 자신에게 예수님께서 나타나셨는데, 예수님께서 그 부활하신 주님이 베드로에게 다시 사명을 주시고 또 소명을 주셨는데 다시 고향으로 돌아갔을까? 분명히 부활하신 주님을 만났음에도 불구하고 왜 나는 다시 물고기를 잡으러 가야 되겠다 하고 옆에 있는 동료들에게 이야기를 하며 다시 그 삶으로 들어갔을까 하는 것이 오늘 내용의 핵심입니다. 오늘 모닥불, 이 모닥불이라는 이 주제를 가지고 그 모습을, 베드로의 아픈 추억을 한번 우리가 이 아침에 새겨보고자 합니다. 베드로에게는 모닥불의 추억이 있습니다. 잘 아시는 대로 마태복음 16장에는 예수님께서 제자들을 불러 앉혀놓고 묻습니다. 사람들이 나를 누구라고 하냐? 유명한 이야기지요. 예, 우리 주님을 어떤 사람은 엘리야라 하기도 하고 세례 요한이 살아왔다 하기도 하고 또 주의 종들 가운데 한 사람이다 라고 합니다. 얼마나 제자들이 뿌듯하고 좋았으면 우리 주님을 그렇게 높일까요? 그래, 참으로 고맙네. 그러면 자네들은, 너희들은 나를 누구라고 하냐? 너희들은 나를 누구라고 생각하냐? 그때 베드로가 확 나타나서 선뜻 이야기합니다. 주님은 그리스도이십니다. 하나님의 아들이십니다. 이 고백을 합니다. 마태복음 16장 16절이지요. 그 고백을 듣고 예수님께서 너무나도 기쁘셨습니다. 누구에게도, 어느 누가, 신학자든지 바리새인이든지 주의 종들인지 아무도 몰랐지만 이 기가 막힌 정말 놀라운 고백은 실로 위대한 고백이었습니다. 예수님을 향한 이 신앙 고백이 어마어마한 것이에요. 그래서 예수님께서 너무나도 기쁜 나머지 베드로를 칭찬합니다. 2절을 같이 읽어보겠습니다. 시작. 바요나 시모나, 예수께서 대답하여 이르시되 바요나 시모나 네가 복이 있도다. 이를 내게 알게 한 이는 혈육이 아니요 하늘에 계신 내 아버지시니라. 또 내가 네게 이르노니 너는 베드로라. 내가 이 반석 위에 내 교회를 세우리니 음부의 권세가 이기지 못하리라. 아멘. 베드로, 즉 게바라는 그 이름의 뜻은 반석입니다. 너 위에 내 교회를 세우겠다 하시면서 너무나도 기뻐서 베드로를 칭찬했습니다. 이 놀라운 신앙 고백 위에 교회를 세우시겠다 하셨으니 베드로도 굉장히 기쁘고
주님께 감사했을 것입니다. 하지만 시간이 지나 주님께서 잡히시기 전날 밤에 사랑하는 제자들을 불러 앉혀놓고 예수님께서 내가 고난을 받아야 될 것이다 하면서 성만찬을 베풀어 주셨어요. 받아라, 이건 내 몸이다 하고 떡을 떼시고, 받아라, 이건 내 피다 하면서 포도주 잔을 돌리셨어요. 그리고 항상 모일 때마다 이것을 하면서 나를 기억해다오 하고 부탁하셨어요. 예수님께서는 제자들을 이토록 사랑하셨어요. 그리고 늘 제자들에게 종종 말씀하시고 내가 고난을 받고 죽고 3일 만에 부활하리라 라고 말씀하셨어요. 누가복음 22장 44절 이하에 보면은 자세하게 제자들을 불러 앉혀놓고 말씀해 주시는 거예요. 십자가에 달려 죽으시고 부활하신다고. 그런데 베드로는 예수님께서 이 말씀을 하시는 것을 이해할 수 없었습니다. 그래서 한번 심하게 대든 적이 있습니다. 성경에는 항변하여 이르되 라고 하였습니다. 막 붙들고 대들었다는 거예요. 그랬더니 예수님께서 베드로를 엄하게 질책하시죠. 사탄아, 내 뒤로 물러가라. 베드로가 심하게 혼이 나고 너무나도 이전에 주님의 모습이 아니라 너무나도 강직한 모습에 깜짝 놀라서 머뭇머뭇거렸습니다. 다시 예수님께서 내가 죽고 부활하여야 하리라 하시니 다시 혼날까 싶어서 이제는 베드로가 말합니다. 주님, 결단코 그런 일이 없을 겁니다. 제가 목숨을 내어서 주님을 지킬 것입니다. 마가복음 14장 31절입니다. 같이 읽어봅니다. 시작. 베드로가 힘있게 말하되 내가 주와 함께 죽을지언정 주를 부인하지 않겠나이다 하고 모든 제자들도 이와 같이 말하니라. 아멘. 이렇게 이야기했다는 겁니다. 아니, 무슨 말씀이십니까? 전에는 제가 주제넘게 대들었지만 이제는 그렇지 않습니다. 주님께는 이러한 고난과 환난이 일어나지 않을 것입니다. 제가 주님 옆을 반드시 지킬 것입니다. 그래, 네 말은 참 고맙다. 하나, 그 일이 닥치면 너는 3번 나를 부인하리라. 즉, 모른다. 난 저 사람 누군지 모른다. 나중에 저주하면서 모른다고 하지요. 예수님은 겟세마네 동산에서 땀방울이 핏방울 되도록 기도를 열심히 하고 이제 로마 군사들이 오는 것을 알고 이제 됐다, 내려가자, 때가 되었다 하는 순간 예수님은 그 자리에서 로마 군사들에게 끌려갑니다. 베드로는 너무나도 놀랐습니다. 여러분들도 분명히 그럴 겁니다. 집에 누가 쳐들어와서 내 남편이나 아내나 내 자녀를 데려가면 막 말리지 않겠습니까? 무슨 일이냐고, 왜 그러냐고. 지금 사랑하는 주님이, 그 능력 많으신 주님이 하루아침에 쫓겨나는 모습을 보니까 베드로가 무슨 일입니까? 하고 옆에 있던 칼을 빼들고 그 한 종의 귀를 확 잘라버리죠. 요한복음에는 말고라는 사람입니다. 말고의 귀를 자릅니다. 그때 예수님께서 기적을 베푸셔서 다시 말고의 귀를 온전하게 하십니다. 다 놀랬습니다. 그 자리에 있던 사람들이. 베드로 보고 칼집에 칼을 꽂아라. 칼로 흥한 자 칼로 망한다. 내가 천군 천사를 동원해서 이 모든 군사들을 다 없앨 줄 모르느냐? 아니다. 하지만 지금은 때가 되었으니 내가 끌려가는 것이 맞다. 베드로의 입장에선 지금 하는 말이 귀에 들어오지 않습니다. 무슨 말입니까? 왜 가야 됩니까? 그래도 주님은 하나님의 아들이시고 하나님이시니 분명히 역사가 일어날 줄 믿습니다 하고 멀찍이 따라갑니다. 주님이 끌려가시는 거예요. 그런데 아무 일도 하지 않으셔요. 아무 능력도 베푸지 않으셔요. 어마어마한 군사들이 예수님을 조롱하고 핍박하고 채찍질하고 심지어 놀리기까지 하고 침까지 뱉습니다. 아무것도 하지 않아요. 분명히 자신이 신앙 고백했지 않습니까? 주는 그리스도시고, 그리스도가 뭡니까? 구원할 자, 구원자 아닙니까? 아니, 구원자, 자신을 구원하지 못하는 것이 말이 됩니까? 분명히 역전하실 거야. 분명히 반드시 역사를 이루실 거야. 조심조심 따라갑니다. 조심조심 따라가는데도
엄청난 충격에 빠집니다. 아무 말도 하지 않고 가만히 계십니다. 요즘 말로 멘붕이 오는 겁니다. 와, 어떻게 저러실 수가 있지? 내가 따랐던 스승님이 맞나? 너무나도 가슴이 아팠습니다. 너무나도 힘들었습니다. 3년 동안 자신의 전부를 쏟아붓고 따라다녔는데 하루아침에 스승님이 사라지니, 주님이 사라지니 얼마나 힘들겠습니까? 그러한 실망감이 오히려 저주로 변하게 되는 겁니다. 이때 첫 번째 모닥불이 등장합니다. 요한복음 18장 18절입니다. 같이 읽습니다. 그 때가 추운 고로 종과 아랫사람들이 불을 피우고 서서 쬐니 베드로도 함께 서서 쬐더라. 아멘. 날씨가 매우 추웠습니다. 옆에서 불을 쬐고 있는데 베드로가 가가지고 불을 쬐고 앉아 있습니다. 그리고 상황을 살펴봅니다. 언제 주님이 일어나셔서 역사하실까? 분명히 저 결박을 한꺼번에 풀고 모든 사람들을 다 압박하고 일시에 끝낼 거다. 가만히 계십니다. 조롱당한 채로 얼굴에 맞아서 피가 흐르고 면류관을 쓰시고 간시간을 쓰시고 피를 흘리고 계십니다. 그때 누가복음 22장 54절에 베드로는 불을 쬐고 있는 그 상황에서 사람들이 와가지고 너도 한패지? 내가 봤거든. 그때 엉겹결에 나오는 말이 아닙니다. 나는 저 사람이 누군지도 모릅니다. 부인을 하는 겁니다. 여러분, 우리가 믿음이 좋다고 자랑할 수 있겠습니까? 저는요, 운전을 잘한다 이런 말을 할 수가 없어요. 운전을 아무리 내가 잘해도 다가오는 차들, 또 옆에 있는 차들이 와서 받아버리면 잘한 게 아니죠. 우리가 인생이 그렇다는 겁니다. 나는 내 인생에 인생 운전을 하고 있지만 어떤 환난과 환경이 다가올 때 하루아침에 내가 이 질병, 내가 저 모습, 내가 저런 상황 놓일 거라 생각해 보셨겠습니까? 우리는 유한한 존재입니다. 그렇기에 우리는 자랑할 수가 없습니다. 그러기에 성경은 우리에게 늘 말씀하십니다. 온유하고 겸손하라. 온유하고 겸손하라. 내가 너에게 한 것처럼 너희도 온유하고 겸손해라 한 겁니다. 내가 믿음이 좋다고, 내가 믿음이 누구보다도 으뜸이라고 자랑할 수가 없다는 거예요. 하루아침에 무너지는 모습입니다. 그 수많은 주의 종들도 보십시오. 각 교회 그렇게 대형 교회를 이루고 그렇게 많은 사람들을 주의 길로 인도했지만 자신이 그 험악한 일을 함으로 인해서 천국 문을 막는 주의 종들이 얼마나 많습니까? 실망을 당하는 사람들이 얼마나 많습니까? 그러기에 믿음을 자랑할 수가 없다는 겁니다. 베드로도 마찬가지라는 겁니다. 또한 두 번째 모닥불이 등장합니다. 요한복음 18장 25절입니다. 같이 읽어봅니다. 시작. 시몬 베드로가 서서 불을 쬐더니 사람들이 묻되 너도 그 제자 중 하나가 아니냐? 베드로가 부인하여 이르되 나는 아니라 하니. 두 번째 모닥불입니다. 모닥불에서 이렇게 쬐고 있습니다. 이렇게 눈치를 보고 있습니다. 더 마음이 쪼그라들고 있습니다. 그때 묻습니다. 야, 너도 같이 있었잖아. 너도 내가 아는데, 내가 쭉 봤는데. 베드로가 더 위축합니다. 아니다. 그때 또 한 번 부인을 하고 나니, 세 번 부인을 딱 하고 나니 꼬꼬대 꼬꼬꼬꼬꼬꼬꼬꼬. 베드로가 나가서 심히 통곡했다고 성경은 이야기합니다. 누가복음 22장 61절입니다. 같이 읽습니다. 주께서 돌이켜 베드로를 보시니 베드로가 주의 말씀 곧 오늘 닭 울기 전에 네가 3번 나를 부인하리라 하심이 생각나서 밖에 나가서 심히 통곡하니라. 아멘. 자, 보십시오. 예수님께서 이렇게 물끄러미 베드로를 보고 계시는 겁니다. 자기가 나는 절대로 결단코 주님을 떠나지 않을 겁니다. 세상 사람들이 다 떠나도 나는 떠나지 않을 겁니다. 그 베드로의 말에 옆에 있는 제자들도 같이 동의하면서 예, 저도 떠나지 않습니다. 예, 저도 떠나지 않을 겁니다. 그런데 다 떠나버리게 되는 거예요.
자신의 가슴에 불이 꺼지니 밖에 서서 쬐는 그 불이 뜨거우면 얼마나 뜨겁겠습니까? 그런 불을 쬐고 있는 그 불이 뜨거워봤자 얼마나 뜨겁겠습니까? 자신의 가슴에 주님을 사랑하는 불이 꺼지고 나니 오히려 주님을 부인하고 주님의 마음을 아프게 하고 주님을 부인하고 저주하기까지 합니다. 이것이 베드로의 모습이라는 거예요. 하지만 예수님께서는 주께서 돌이켜 베드로를 보셨다라고 방금 읽으셨지 않습니까? 뭐 어떻게 보셨겠습니까? 봐, 내가 너 그럴 줄 알았다. 내가 분명히 이야기했잖아. 네가 3번 부인한다고. 그렇게 막 무섭게 노려보듯이 보신 게 아닙니다. 주님은 그래, 내가 너를 잘 알지. 사랑의 눈으로 보신다라는 겁니다. 너가 힘들고 어려운 그 3년의 시간 동안 잘 버티고 견뎠다. 내가 혼을 낼 때도 너는 그 자리를 떠나지 아니하고 잘 지켰다. 이제 너의 차례가 될 것이다. 힘을 내어라, 굳세어라. 그렇게 말씀하신 겁니다. 지금 베드로는 비참하게 부인하고 있는데도 예수님께서는 사랑의 눈으로 바라보고 계신다는 거예요. 그게 하나님의 사랑이고 우리 예수님의 사랑인 줄 믿습니다. 베드로전서 4장 8절에는 이렇게 고백하고 있는 거예요. 같이 읽습니다. 무엇보다도 뜨겁게 서로 사랑할지니 사랑은 허다한 죄를 덮느니라. 아멘. 자신이 정말 놀라운 사랑을 경험하고 난 이후에 베드로가 이렇게 자신의 서신서에 기록한 겁니다. 뜨겁게 서로 사랑하십시오. 내가 주님의 그 모닥불보다 더 뜨거운 사랑을 받았기에 나의 그 받은 사랑은 나의 그 허물을 예수님께서 덮어주셨던 것입니다. 그러기에 그 뜨거운 사랑은 허다한 죄를 덮습니다 라고 고백하는 것입니다. 사랑하는 성도님 여러분, 주님은 이러한 사랑의 하나님이십니다. 믿습니까? 매번 우리는 결심하고 또 결심하지만 넘어지고 또 넘어집니다. 연약한 물음은 날마다 주님 앞에 엎드려 기도하지만 주님께 날마다 죄송스러운 마음이 우리에게 있습니다. 매번 은혜 받았다고 말은 하지만 삶의 자리는 여전히 같은 모습의 진행형입니다. 또 상황이 맞닥뜨리면 내가 이전에 했던 그 행동들을 똑같이 하면서 눈에는 눈, 이에는 이 하고 갚아주고 또 갚아주고 그런 모습을 보면서 교회에 와서 주님, 저는 죄인입니다 라고 고백하는 연약한 모습입니다. 하지만 주님께서는 오늘도 우리의 모습을 보시면서 사랑해 주시고 또 보듬어 주시고 함께해 주시는 겁니다. 그러한 사랑을 늘 회복하시는 하나님의 귀한 종들 다 될 수 있기를 주님의 이름으로 축원합니다. 마지막 3번째 모닥불이 오늘 본문입니다. 오늘 본문의 모든 과정이 모닥불 근처에서 이루어진 것입니다. 불을 쬐고 있다고 하는 것입니다. 자신을 향해서 나는 왜 부족하게 연약하게 그 순간을 넘기지 못하고 비겁하게 주님을 부인했는가? 주님께서 나타나셔서 나의 손을 꼭 잡아주셨는데도 그 부활하신 주님을 만나도 내가 주님께 죄송스러운 마음에 다시금 돌아가야 되겠다. 내가 어떻게 주님의 일을 감당하겠는가? 내가 말고 다른 사람들을 택하셔서 더 큰 일을 하시면 되지. 이제 주님은 부활하셨기에 더 놀라운 일을 하실 것이지. 나 말고도 120명의 제자들도 있고 또 많은 주의 종들을 하나님께서 우리 예수님께서 만나 주셨기에 나 말고도 놀라운 일이 있을 것이다 하고 여보시게 친구들 나 물고기 잡으러 가겠어. 그래 나도 같이 가요. 베드로의 연약함입니다. 주님도 잃어버리고 밤새도록 물질하고 그물을 또 내려도 빈 그물밖에 없습니다. 자신에게 있던 그 성령의 불이 꺼지고 또 주님을 모시지 못하고 주님을 떠나보니 계속해서 그 밤새도록 빈 그물질만 하는 것입니다. 어떻게라도 살아보려고 아쉬운 주님께 죄송한 마음이 있으니 늘 한계를 가지고 그렇게 살아가는 겁니다.
베드로는 이러한 안타까움 속에 있지만 주님께서 베드로를 찾아가신 겁니다. 9절 말씀에 이하에 보시면 육지에 올라보니 숯불이 있는데 그 위에 생선이 놓였고 떡도 있더라. 예수께서 이르시되 지금 잡은 생선을 좀 가져오라 하시니 시몬 베드로가 올라가서 그물을 육지에 끌어올리니 가득히 찬 큰 물고기가 153마리라. 이같이 많으나 그물이 찢어지지 아니하였더라. 예수께서 이르시되 와서 조반을 먹으라 하시니 제자들이 주님이신 줄 아는 고로 당신이 누구냐 감히 묻는 자가 없더라. 아멘. 제자들이 주님이시다, 주님이 오셨다, 갈릴리까지 오셨다, 그 말을 하니까 베드로가 빈 그물질을 하고 있다가 주님이시라는 소리에 그 배에서 겉옷을 두르고 난 뒤에 얼른 뛰어내리셨어요. 얼른 뛰어내려서 주님입니다 하고 주님이십니까 하고 그 물 사이를 헤집고 나오면서 주님을 맞이합니다. 그 주님께서 숯불을, 모닥불을 펴놓고 이렇게 앉습니다. 베드로의 마음이 어떻겠습니까? 불을 보면 주님이 생각나는 거예요. 모닥불을 보면 주님이 생각나요. 주님, 앉아라. 괜찮다. 와서 내가 베푼 상을 받아라. 와서 먹어라. 어떻겠습니까? 사랑이 회복되는 겁니다. 주님이 기억이 되는 겁니다. 처음에 예수님을 만났던 그 상황들이 똑같이 연결이 되는 겁니다. 그게 바로 모닥불의 추억이라는 것입니다. 여러분들은 어느 때에 주님을 만나셨습니까? 언제 내가 주님을 믿기로 작정하셨습니까? 그 좋은 때에 성경은 우리에게 말씀하십니다. 첫사랑을 회복하라. 내가 언제 첫사랑인지 모르지만 오늘 우리가 주님을 만나는 이 순간에 다시금 심령이 회복되어서 주님과 또 동행하면서 그 사랑이 회복되는 것입니다. 우리의 심령은 주님의 것이오니 주 형상 만드소서라는 찬양이 있습니다. 우리의 마음은 주님의 것입니다. 주님과 똑같게 되기를 원하고 있는 겁니다. 주님은 우리의 삶의 자리를 찾아오시고 만져주시는 겁니다. 베드로에게 그 상을 차려주신 것처럼 우리의 삶에 꼭 맞게 그 순간순간에 찾아오셔서 앉으라, 그리고 나를 먹으라 하시는 겁니다. 우리는 말씀을 보면서 정말 위대한 하나님의 은혜를 깨달아야 합니다. 핀란드에는 10월 13일을 속죄의 날, 그렇게 부르면서 실수 실패의 날을 정하고 있습니다. 10월 달에 10월 13일입니다. 한 해 동안 살면서 잘못했던 거, 또 실패했던 거, 실수했던 거 다 통틀어서 다 고백을 하고 함께 모여서 위로하는 날이 있다고 합니다. 우리 거룩한 주의 백성들은 매 주일마다 주님의 전에 나와 주님께 기도하면서 주여, 이 죄인 주님께 왔습니다. 나의 모든 허물을 씻으시고 주의 자녀로 기쁘고 감사하게 살아갈 수 있도록 인도하옵소서 라고 우리가 기도할 수 있고 하나님을 높일 수 있는 것입니다. 말씀을 맺습니다. 베드로는 모닥불에 그 아주 강렬한 추억들이 있었습니다. 결국에는 예수님께서 모닥불을 펴놓으시고 회복시켜 주셨어요. 와서 나를 먹어라 하신 겁니다. 새벽에 이 말씀을 드린 적이 있습니다. 예수님의 사랑을 어떻게 표현할까? 정말 예수님은 나를 어떻게 사랑하실까 하는 이야기를 어느 한 이야기를 통해서 새벽에 전한 적이 있습니다. 어느 한 고등학교까지 아이를 기른 중년의 여인이 글을 보냈는데, 자신이 초등학교 2학년일 때 부모님과 함께 놀이공원을 갔습니다. 놀이공원을 갔는데 옆에 유치원쯤 되는 아이가 아이스크림을 이렇게 먹고 오는데 이 초등학교 2학년 여자아이가 그 유치원
아이의 들고 있는 아이스크림을 뺏어 먹은 겁니다. 옹겹결에 이 유치원 아이가 깜짝 놀라고 있다가 자기가 뺏긴 그 아이스크림을 보고 우는 겁니다. 그걸 보고 있던 옆에 오라버니가 너 왜 지나가는 아이 아이스크림을 뺏어 먹냐 하고 그 아이스크림을 받아서 그 유치원 아이에게 주는데, 지금 그림 보시다시피 주는데 이 오빠가 오해를 받은 거예요. 순간 보니까 자기가 뺏어 먹은 것처럼 보이는 거예요. 그랬더니 이 여자아이와 이 오빠가 나중에 가가지고 끌려가가지고 자기 부모에게 너 왜 그 아이스크림을 뺏어 먹었냐 하고 오빠가 된통 혼난 거예요. 그러면 여러분들 생각해 보십시오. 뭐라 하겠습니까? 내가 먹은 거 아니야. 제가 먹었어요. 제가 먹었다니까요. 그런데 오빠는 한마디도 안 하는 겁니다. 나는 먹은 게 아닙니다 라고 한마디만 이야기하면 되는데, 그래서 이 초등학교 2학년 여자아이는 왜 오빠는 자기가 안 먹고 내가 먹었다고 이야기하지 않을까? 늘 한평생 살면서 그게 궁금했던 거예요. 오빠, 왜 그때 내가 먹었다고 이야기하지 않았어요? 그 한마디면 풀릴 텐데 왜 그때 그 이야기 하지 않았어요? 그게 궁금한 거예요. 만나면 꼭 물어보고 싶은데 지나가는 이라 묻기도 좀 그렇고, 살아오면서 오빠를 추억을 해보니 힘들고 어려울 때 와서 도와주고, 또 결혼한다고 준비할 때 마치 자기 일인 양 도와주며, 꼭 오라버니가 꼭 아버지처럼 그렇게 사랑을 베풀어준 모습을 보니 조금은 이해가 되는 거예요. 그때 당시 오빠도 초등학생이었어요. 이 이야기를 쭉 생각해 보면서 예수님의 사랑을 생각해 봅니다. 예수님의 사랑. 여러분, 우리는 죄인입니다. 저와 여러분들은 죄인입니다. 예수님께서 우리를 사랑하시는 이 사랑은 분명한 놀라운 사랑입니다. 내 죄를 담당하셨다. 나의 죄를 담당하셨다. 왜요? 저 오라버니처럼 제가 잘못한 거예요 라고 말하지 않았다라는 겁니다. 제가 잘못해가지고 지은 죄예요 하지 않고 우리의 죄를 담당하신 거예요. 그리고 십자가에 오르시면서 단 한마디도 말씀하시지 않으셨어요. 그리고 그 십자가의 사랑을 십자가 위에서 다 이루었다 하신 게 바로 예수님의 사랑입니다. 믿습니까? 그러기에 예수님은 우리의 죄를 담당하시고, 베드로를 그렇게 사랑하시는 예수님이 우리의 죄를 대속해 주시고 사랑해 주셨다라는 겁니다. 그러기에 저와 여러분들이 예수님의 사랑, 예수님의 사랑, 십자가 사랑, 십자가 사랑, 말로만 하는 사랑이 아니라 정말 인격적으로 우리가 믿으면서 그 사랑이 내게 체득이 되면서 나의 허물을, 나의 모든 죄짐을 예수님께서 담당하시고 아무 말도 아니하시고 이사야 선지자의 입을 통하여서 마치 도살장에 끌려가는 양과 같이 끌려가셨다. 그리고 아무 말씀도 안 하셨다라고 성경은 기록하고 있습니다. 사랑하는 성도님 여러분, 오늘 우리가 이 말씀을 읽으면서 여러분들의 각자에게 모닥불과 같은 그 추억들이 있을 겁니다. 예수님을 만난 자리, 다시 돌아가면 안 되는 것입니다. 다시 요요 현상으로 제자리로 가면 안 되는 것입니다. 예수님께서 찾아오셔서 여러분들의 삶의 자리를 지키시고 보듬어 주시고 이끄십니다. 따라서 저와 여러분들이 더 하나님의 사랑을 사모하면서 우리의 상황을 보면 근심, 걱정, 염려뿐입니다. 하지만 주님께서 나를 사랑하신 그 사랑, 죄를 대속해 주신 놀라운 사랑을 늘 삶의 자리에서 기억하시면서 주님의 크신 은혜에 덧입어서 날마다 주의 은혜 안에 성장하시는, 그리고 성숙해 나가시는, 그리고 열매를 거두시는 우리 무한의 모든 권속들 한 사람 한 사람 되시기를 주의 이름으로 축원합니다. 아멘. 하나님 아버지, 은혜 감사합니다. 누가 우리를 그리스도의 사랑에서 끊으리요? 환난이나 공고나 박해나 기근이나 적신이나 위험이나 칼이랴.
그 하나님의 사랑에서 끊을 수 없으리라 하신 주님, 오늘도 하나님의 사랑을 우리에게 덧입어 주셔서 참 놀라운 은혜를, 그 귀한 사랑을 알고 실천해 나가며 승리의 삶을 살아드리는 우리 모든 무한의 권속들 한 사람 한 사람으로 복 내려 주옵소서. 예수님의 이름으로 기도하옵나이다. 아멘.